충분히 안녕하십니까. 전국 모닥불 비밀 클럽 회장 정만관입니다. 여러분 반갑습니다. 바쁘신데도 불구하시고 저희 행사를 위해 귀한 걸음 해주신 내빈 여러분, 어려운 여건 속에서도 열심히 활동하고 계시는 전국의 원장님, 그리고 오늘 오신 많은 매니아분들을 위해 저희 모닥불 시구들과 함께 진심으로 환영합니다. 그리고 오늘 행사를 할 수 있도록 장소를 제공해 주신 대전 황제 폴라텍 사장님께도 진심으로 감사드립니다. 전국에서 보내준 많은 사랑에 보답하고자 저희 모닥불 비밀 클럽은 모닥불의 따뜻한 온기를 품고 항상 여러분들과 함께 할 것입니다. 저희 식구들이 오늘 만나는 음식과 푸짐한 경품도 준비했으니 오늘 오신 모든 분들 하루 즐거운 시간 보내시기 바랍니다. 감사합니다. 뒤로